안녕하세요. 안녕하세요. 오늘은 누나가 이름을 원한 별하트 유치원 문을 열도록 하겠습니다. 이름 최고 좋아. 난 노래 불러요. 랄라랄라랄라. 들어가요. 랄라랄라랄라. 행복한 시간. 랄라랄라랄라. 함께 놀아요. 후! 놀아보세요. 마라카스를 주겠어요. 마라카스. 빨간색 주세요. 네, 빨간색. 여기요. 예쁜 빨간색. 거울이 예쁘다. 아, 노래 온다. 짝짝짝. 동글동글. 동글동글 짝짝짝. 동글동글 동글동글 짝짝짝. 우리 이제 이번에는 명함카드를 볼게요. 너무카드 엄청 재밌다. 명함카드 엄청 재밌어요. 오, 좋아요. 우리 친구 마라카스 이제 잘 칠 거예요. 친구 이제 칠 거예요. 이제 칠 거예요. 나 이제 재밌는데 주셔야 돼요. 주실 수 있어요? 보통 뱃놀이 점심, 부엌의 정물, 아담의 창조, 명함카드를 다 받고 오늘의 주제를 말씀드리겠습니다. 오늘의 주제는 바로 밀가루. 밀가루로 싹싹싹이 났어요. 표현해봅시다. 꾹꾹 물을 주었죠? 그렇지. 그래서 우리 앉아보세요. 앉아보세요. 이게 뭐예요? 이게 뭐야? 밀가루를 우리는 오늘 이게 바로 흙이에요. 흙. 밀가루가 흙이에요. 흙에다가 우리 같이 씨를 심어보아요. 오늘은 씨앗은 바로 호두 씨앗이에요. 호두 씨앗을 심어볼까요? 심어보세요. 심어서 없다 해주세요. 심어서 없다. 우리 채훈이 씨 호두에 호두. 땄어요. 없다 했어요. 해보세요. 시연 호두에 호두. 채훈이도 호두를 이제 없다 해볼까? 없다. 엄마 이게 뭔가요? 바로 밀가루라는 건데. 채훈이 만져봐. 채훈이한테 지금 놀라지 말고. 채훈이한테 하지 말고. 누나가 나한테 다 놀랐어요. 밀가루 어때? 부드러워요. 와 진짜 호두가 다 씨앗이 살았어. 이야 없다. 이제 여기다가 우리 물을 줘볼까요? 이렇게 진짜로 물 제 누나가 이제 물 준대. 누나가 물 준대. 물 콸콸콸콸 줘주세요. 그렇지. 잘 해봐라 이렇게 손 해봐. 혹시 뭘로 할까요? 나처럼 해봐라 이렇게. 나처럼 해봐라 이렇게. 물 다 줬어요? 만져보세요. 무슨 느낌이야? 말랑말랑해. 무슨 느낌이야? 느낌 이상해. 푹신푹신해. 이게 뭐야? 이게 뭐야? 손가락이 꼈어. 손가락이 꼈어. 쏙쏙쏙쏙. 내가 싹싹싹싹싹이 났어요. 손이 싹싹싹이 났어요. 싹싹. 우와. 예쁜 싹들이 났어요. 예쁜 싹이 났더니 여기다가 우리가 햇빛도 잘 비춰주고 사랑도 해주고 예쁘다 해주고 예쁘다 싹아 예쁘다 무럭무럭 자라렴 했더니 뾰로롱 어떻게 됐을까요? 슈 싹이 났네요. 예쁜 꽃이 폈어요. 네 개냐고? 4개만 만들었으니까 4개지. 이야, 예쁜 꽃이 폈어.
했어요. 이렇게 우리가 씨를 뿌리고 물도 주고 그랬더니 싹이 됐다가 싹에서 다시 꽃이 폈대요. 어머. 이제는 우리 뭐 해볼까요? 애벌레? 애벌레 배워볼 거야? 이거? 아 여기에다가 그럼 우리가 여기다 애벌레를 만들면 되지? 우리 애벌레 만들자. 그럼 애벌레 어때? 봐봐. 들어가지고 그러잖아? 그럼 또 잘 들어. 야 애벌레 있을 때 이거 봐. 너무 돼? 야 애벌레나 그렇지 애벌레가 그래야지. 야 애벌레다. 애벌레. 이거 애벌레가 됐어. 애벌레. 안녕 채훈아. 안녕 채훈아. 만나고 싶었어. 나는 애벌레야. 애벌레야. 더듬이. 애벌레. 이야 애벌레가 야 길어졌다 다시. 이야 진짜 애벌레가 됐네. 꿈틀꿈틀. 안녕 채영이 만나서 반가워. 나는 애벌레야. 나중에 색깔도 칠해줄 거야? 색깔도 칠해줄 거야? 예쁜 꽃도 있다. 우와. 자 넣어보자. 호두 넣어주자. 호두만 호두 넣어봐. 넣어보자. 쏙. 안녕. 오 그렇지. 또 잡고 넣어봐. 또 넣어보세요. 오 이제 그 정도만 넣으면 될 것 같아. 이 정도만 넣자. 이 정도만. 그 다음에 이제 얘를 두 개를 붙이는 거야. 그러다가 엄마가 꾹 붙여줄게. 이렇게 해가지고 큰일 난대요. 아이고. 이렇게 해서 마라카스 완성. 그냥 이제 볼까? 마라카스 완성. 마라카스가 급하게 완성됐어요. 여기다가 풀이 넣었더니 그래 어때? 힘들어봐. 무슨 소리야? 여기다가 물감 넣어볼까요? 여기다가 해보자. 여기다가 우리 물감을 넣어보자. 쭉쭉쭉쭉쭉쭉. 물감 넣었어. 여기다가. 이야, 빨리 노랗게 변한다. 노란 반죽이 됐어요. 우와, 쟤야 이거 나비도 만들 수 있겠고 다 만들 수 있겠다. 응? 노란 반죽. 오.